ޝައިޚް ޢަބްދުލް ބާރީ ޔަޙްޔާގެ ދަރުހެއްގާ ވަރަށް ޢިބްރަތްތެރި ވާހަކައެއް ގެނެސްދީފާވޭ. ހިތާމަވެރި ވަކިވުމަކާއެކުވެސް ޙަޔާތަށް ނޫރެއް ލިބިގެންދިޔަ ވާހަކައެއް. ލޮބުވެތި މުސްލިމުންނޭ، އަޑުއައްސަވާ. މީހުން ނިދާ ހަމަހިމޭންވުމާއެކު އޭނާ ތެދުވި. އަދި ސިޓިން ރޫމަށް ގޮސް ޓީވީ ހުޅުވާލާ ބަލަން ހެޔޮނުވާ ވަރުގެ އެއްޗެއް ބަލަމުން ގެންދިޔަ. ކުއްލިއަކަށް އޭނާގެ އަންހެން ދަރިފުޅު ކޮޓަރިން ނިކުތް. އެހިނދު އަވަހަށް ޓީވީ ނިއްވާލުމަށް އޭނާ ވަރަށް މަސައްކަތްކުރި. ނަމަވެސް ބައްޕަ ބަލަމުން އެގެންދަނީ ކޯންޗެއްކަން އެނގި އެކުއްޖާ ބައްޕަޔާ މުޚާޠަބުކޮށް ބުނި، ބައްޕާ، ބައްޕަ ލަދެއް ނުގަނޭތަ؟ މިހެން ބުނެފާ އެކުއްޖާ ކޮޓަރިއަށް ވަދެއްޖެ. ދަރިފުޅު ބުނި ބަހުން އޭނާއަށް ހުއްޓުން އެރި. އަދި އެ ބަސްކޮޅު އޭނާގެ ސިކުނޑީގާ ގުގުމަމުން ގެންދިޔަ. އެހިނދު އޭނާ ގިސްލާ ރޮވެން ފެށި. ނުނިދި އެ ޙާލުގަ ފަތިސްވަންދެން ހޭދަކުރި. ފަތިސްވުމުން ލިބިފާވާ ހިތްދަތިކަމާއެކު އޭނާ މިސްކިތަށް ދިޔަ. އަދި ޖަމާޢަތުގާ ނަމާދު ކުރި. އޭރުވެސް އޭނާގެ ރުއިން ހުއްޓާލެވޭ ގޮތެއް ނުވި. އަދި ނަމާދުކޮށް ނިމުނު ފަހުން ވެސް އޭނާގެ އިޙްސާސްތަކަށް ބަދަލެއް ނާދޭ. ނަމާދުކޮށް ނިމުމުން ބައެއް މީހުން އައިސް އޭނާއާ ސުވާލު ކުރި، ތިބާ ތި ހިތާމަ ކުރަނީ ކޮންކަމަކާ؟ އޭނާގެ ރަޙްމަތްތެރިޔަކު ވެސް އައިސް މި ސުވާލު އޭނާއާ ކުރި. ރޮމުން އޭނާ ޖަވާބު ދިން، މިއީ 20 އަހަރު ތެރޭގަ އަހަރެން ކުރި ފުރަތަމަ ސަޖިދަ. 20 އަހަރު ތެރޭގަ އަހަރެން ނަމާދެއް މި ކުރީ އަދި އަލަށް. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ރޭގަނޑު ނުނިދާ ހުރެ ވެފާހުރި ވަރުބައްޔާއެކު ވެސް ހެނދުނު އޭނާ އޮފީހަށް ދިޔަ. އަނބިމީހާ އޭނާއާ ގުޅަން ވަރަށް މަސައްކަތް ވެސް ކުރި. ނަމަވެސް، އަންހެނުންގެ ފޯނަކަށް އޭނާ ޖަވާބު ދެވޭ ގޮތެއް ނުވޭ. އޮފީސް ނިންމާލާފާ ގެޔަށް އައުމާއެކު އަންހެނުން އޭނާއާ މުޚާޠަބުކޮށް ބުނި، ފިރިމީހާ، ދަރިފުޅު ނިޔާވެއްޖެ. إنا لله وإنا إليه راجعون. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ދަރިފުޅު ބުނި ބަސްތަކުން އޭނާ ކޮށްފާވާ އަސަރާއެކު، ދަރިފުޅުގެ މަރުގެ ޚަބަރުން އޭނާއަށް ހިތާމާގެ ސާލެއް ކުރިމަތިވި. ގިސްލަ ގިސްލާފާ ރޮވެން ފެށި. އޭނާއާ މުޚާޠަބުކޮށް ދަރިފުޅު ބުނި ފަހު ބަސް އޭނާގެ ކަންފަތުގާ ވަނީ ގުގުމާލާފަ. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ދަރިފުޅުގެ ޖަނާޒާގެ ކަންކަން ނިމި، އެންމެ ފަހުން އޭނާގެ ދެއަތުން ދަރިފުޅު ވަޅުވެސްލި. ހިތާމަތަކަކާއެކު ވެސް އެވަގުތު އޭނާގެ ތުންފަތަށް ހިނިތުންވުމުގެ އަސަރު ފާޅުވެގެން ދިޔަ. ވަޅުލާ ނިމުމުން ޖަނާޒާގާ ބައިވެރިވި ރަޙްމަތްތެރިޔަކު އޭނާއާ މުޚާޠަބުކޮށް ބުނި، މިއޮއް އިންހާއިރު ގިސްލަ ގިސްލާފާ ރުއި. ނަމަވެސް ދަރިފުޅު ވަޅުލިއިރު މޫނުމައްޗަށް ވެރިވި ހިނިތުންވުމުގެ ސަބަބަކީ ކޮބާ؟ އެހިނދު އޭނާގެ ރަޙްމަތްތެރިޔާއަށް އޭނާ ޖަވާބު ދިން، އަހަރެންގެ ދެއަތުން ދަރިފުޅު ވަޅުލާ، އެ ދަރިފުޅު ވަކިވެގެން އެދިޔައީ ނޫރެއް ދޫކޮށްފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މިންވަރުފުޅުން އަހަރެންގެ މަރުދުވަހާ ހަމަޔަށް އެ ނޫރު އަހަރެންގެ ހިތުގަ ވާނެ. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! އޭގެ ފަހުން އޭނާވީ މިސްކިތުގެ ތަނބެއްފަދަ މީހަކަށް. 20 އަހަރު ނަމާދެއް ނުކޮށް ހުރި މީހާގެ މުޅި ދިރިއުޅުން އޭނާގެ ދަރިފުޅު ބުނި ޖުމްލައިން ބަދަލުވެގެން ދިޔަ. އަލްޙަމްދުލިއްލާހް. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! އިންސާނުންނަށް ވީތީ ކޮންމެ މީހަކަށްވެސް ކުށް ކުރެވިދާނެ، ފާފަތައްވެސް ކުރެވިދާނެ. ނަމަވެސް އެންމެ ބުއްދިވެރި މީހަކީ ފާފަތަކުން ތައުބާވެ، ޙަޔާތުގެ މަގު ސީދާ ކުރާ މީހާ. ފާފާގެ އަނދިރި ޙަޔާތުން ނިކުމެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގާ ޙަޔާތް ވޭތުކުރާ މީހާ.